코골이를 하면 뇌가 작아진다고? 코골이 절대 무시하면 안 됨. 사실은 뇌가 SOS 치는 신호임. 호흡이 끊길 때마다 뇌에서 산소 공급이 저하되고 그 순간마다 신경세포가 죽어감. 연구 결과 코골이 환자 뇌는 정상인보다 실제로 작고 기억을 담당하는 해마도 줄어듦. 방치하면 집중력 저하는 물론 치매 위험까지 폭발한다는 거예요. 즉 코골이는 그냥 소음이 아니에요. 근데 방법이 있음. 자기 전 코에 이거 하나 끼우면 비강 넓혀져서 코골이 확 줄어들고 꿀잠 잘 수 있음. 매일 밤 끼고 자면 코골이 해방 가능.